가운데서 가까이서. 동영상 찍어. 우와! 그렇지. 좋다. 그렇지. 오호. 나무가 안 이거 보여. 뭐 쉽네. 나무가 안 보인다. 좀 가서 찍어. 아. 됐어. 그 정도. 너무 한 번 더 해야 되겠다. 자 이거. 자. 한 번 더. 한 번 더. 끝에. 아이고 잘못 나갔다. 잠깐. 안 돼 이제. 각도가 이 각도가 좀 그래. 권이가 여기. 왜? 왜? 진짜 예뻐. 각도가 이렇게 바뀌어. 여기가 권이 있고. 그냥 뭐야 워낙 기회 좋으시니까 그냥 뒤에서부터 한 방이 됐어. 이거는 이렇게.